เอาสักกายทิฏฐิก่อน ข้อตี้นึ่ง สังโยชน์ สังโยชน์ก็เป๋นกิเลสอย่างนึ่งนะ กิเลสตี้มันมัดใจ๋ไว้ ตี้มันมัดจิตมัดใจ๋เฮาหื้อจ๋มอยู่ในวัฏฏะ ตั๋วสักกายทิฏฐินี่ อันตี้นึ่งนี่มีความหันว่าร่างก๋ายเป๋นของเฮา มีความยึดมั่นในระดับนึ่ง ต้องละสักกายทิฏฐิก่อนนะ บ่ใจ้ละข้อเดียวนะ ละตึงสาม เถิงจะเป๋นโสดาบัน อย่างเฮาเป๋นปุถุชนคนทั่วไปนี่มันจะไปละได้วะ ก็ยังชอบในร่างก๋ายตั๋วเองอยู่อะ มันก็ยังหลงอยู่ว่าหนุ่มอยู่ ยังงามอยู่อะ ยังแต่ง ยังย้อง ยังใส่ลิปใส่แป้งอยู่ หันว่าร่างก๋ายนี้เป๋นของเฮา แต่ถ้าเฮาละ คือเฮาหันว่าร่างก๋ายนี้บ่ใจ้ของเฮา บ่ใจ้หมายความว่าอย่างพระตี้ไปฆ่าตั๋วเองแล้วไปละอย่างอั้น บ่ใจ้นะ คนละเรื่องนะ มันบ่ใจ้ อันนั้นเป๋นความสำคัญผิดไป ถือผิดไป ตั๋วสักกายทิฏฐิ คือพิจารณาสังขารร่างก๋ายตั๋วเอง เริ่มต้นเอากรรมฐานเบื้องต้น เกสา โลมา นขา ทันตา ตะโจ ผม ขน เล็บ ฟัน หนัง พิจารณาผมเป๋นของบ่ยั่งยืน มันดำแล้วมันก็ขาว มันอยู่กับตั๋วเฮาบ่เมินมันก็หลุดไป ผม เฮาหันว่าเป๋นของเฮา เฮาก็ดูแลมัน สระมันนะ เถิงเวลามันหลุดไปตกใส่อาหาร มันบ่น่ากิ๋น เนี่ย พิจารณาอย่างเงี้ย เนี่ยมันต้องอธิบายยาวอะ ก้าสักกายทิฏฐิเนี่ยก็ประมาณเป๋น 20 นาทีปะก้าเนาะ ศรัทธาญาติโยม ถ้าว่าเวยก็บ่เข้าใจ๋อะ เอา มาว่ากั๋น เอาไว้ต่อ เอาไว้ต่อวันเสาร์หน้า เอาเต้าใดเต้าอั้นเนาะ แต่โดยรวมนี่ว่าไปทั้งหมดก่อน เอาไปอย่างเวยเนาะ ไปขี่ม้าเลียบค่าย เอาไปอย่างเวย เกสา โลมา ผม ขน เล็บ ฟัน หนัง เอาพิจารณาเนี่ย ตั๋วสักกายทิฏฐิง่ายๆ แต่ถ้าเฮาจะเอารายละเอียดลงไป เฮาต้องไปสวดกรรมฐาน สวดกรรมฐานคือพิจารณาอาก๋าน 32 อาก๋าน 32 นี่มีอย่างใด เปิ้นมีเพลงเหมือนกั๋นเนาะ เพลงพิจารณาความบ่เตี้ยงของอาก๋าน 32 เนี่ย ศรัทธาญาติโยม เนี่ย เฮาสวดกั๋นลอ เฮาสวดกั๋น อาก๋านกั๋น พิจารณาอาก๋าน 32 พิจารณาไปเรื่อยๆ พิจารณาอย่างใด เปื้อความหลุดป๊น ความยึดมั่นถือมั่น สิ่งหมู่นี้บ่ใจ้เป๋นของเฮา เฮายืมเปิ้นมา ธาตุต่างๆ เกสา โลมา นขา ทันตา ตะโจ มังสัง นะระโห อัฏฐิ อัฏฐิ อิมัสสัง วักกัง นัตตยัง หัตถกัง กิโลมะกัง ปิหะกัง ปัพพะสัง อันตัง อันตะคุณัง เนี่ย โอ้ มันนัก หัวใจ๋ ตับ พังผืด ไต ปอด ลำไส้ใหญ่ ลำไส้น้อย อาหารใหม่ อาหารเก่า โอ้ รายละเอียดนัก เนี่ย ก็เถิงบอกว่าต้องใจ๊เวลานะ ศรัทธาญาติโยมต้านตังหลาย ถ้าเฮาฟังเผินๆ เฮาป้าขิวไปตี้ๆ ธรรมะนี่ แต่ถ้าเฮาฟังไปมันก็พิจารณา มันต้องเมื่อเจ๊าเนาะ เออ หัวข้ออย่างอี้นี่ต้องเมื่อเจ๊า แม่แลงนี่มันก็จะเป๋นต้อง เป๋นอย่างตี้ช่วงแรกนะ เป๋นนิทานธรรมพ่อง เป๋นชาดกพ่องอี้นะ แต่ถ้าเอาเป๋นหัวข้อธรรมะนี่มันต้องมาเมื่อเจ๊า เนี่ย มันเปิงดี ถ้าเฮาอธิบายหัวข้อธรรมนักเข้านักเข้านะ คนเฒ่าฟังบ่เข้าใจ๋ ไล่หนีละ โอ้ ต้านพระครูอู้หยังก็บ่ฮู้ แต่ถ้าเฮาเข้าใจ๋ เฮาก็ฟังไปของเฮา เฮาก็ม่วนของเฮาคนเดียวอะ แต่คนอื่นเขาบ่ม่วนตวยอะ หมายเถิงคนทั่วไปอะ อาตมานี่อธิบายนี่อาตมาม่วนก่า อาตมาอู้ไปม่วนก่า ก็สักกายทิฏฐิ เกสา โลมา นขา ทันตา ตะโจ รวมไปจ๋นเถิงอาก๋าน 32 พิจารณาบ่หื้อยึดถือ ความยึดมั่นถือมั่นตั๋วเนี้ย ละได้ก็ได้เข้าโสดาบัน แต่มันยาก ญาติโยมจะละวะ แต่เฮาพิจารณาอาก๋าน 32 ได้อะ ของมันเกยอยู่กับเฮามากี่ภพกี่จาติ มันเกี่ยวเนื่องกั๋นมากี่ภพกี่จาติแล้ว มันอยู่ในวัฏสงสารเนี่ยเนาะ เฮาจะละมันอะ มันจะไปยอมว่า โอ้ ความยึดมั่นถือมั่นนี่มันยึดมาตลอดชาติแล้วอะนะ อันตี้สอง วิจิกิจฉา ความลังเลสงสัยในคุณพระรัตนตรัย พระแก้วเจ้าตังสามประก๋าน อันตี้สาม สีลัพพตปรามาส ความถือมั่น สักแต่ว่าทำต๋ามกั๋นมา เจื้อด้วยความงมงาย เนี่ย ศรัทธาญาติโยม อันนี้คือยึดถือกั๋น ยึดถือว่า ถือตั๋วเองอะ ตั๋วเองว่าเข่งเนี่ย แล้วไปข่มคนอื่นเนี่ย แล้วไปว่าคนอื่นว่าคนอื่นบ่เข่ง เนี่ย สีลัพพตปรามาส อันนี้อธิบายโดยง่าย ถือศีลเปื้อลาภสักการะ ถือศีลเปื้อได้มา เปื้อได้มาเถิงลาภสักการะ แล้วก็รวมไปจ๋นเถิงความเจื้อในเรื่องของพิธีกรรมตี้งมงายตวย อย่างอินเดียนะ ตี้สีลัพพตปรามาส คือไปอาบน้ำแล้วก็ทำหื้อบาปหายไป อันเนี้ยคือเนี่ย ความยึดมั่นในศีลพจน์ อันตี้สี่ กามราคะ มีความติดใจ๋ในกามคุณ อันตี้ห้า ปฏิฆะ มีความกระทบกระทั่งใจ๋ อันตี้หก รูปราคะ มีความติดใจ๋ในรูปฌาน อันตี้เจ็ด อรูปราคะ มีความติดใจ๋ในอรูปฌาน หรือความปอใจ๋ในนามธรรมตังหลาย อันตี้แปด มานะ มีความยึดมั่นถือมั่นในตั๋วตน ถือตั๋ว เนี่ย มีมานะ อันตี้เก้า อุทธัจจะกุกุจจะ ความฟุ้งซ่าน อันตี้ 10 นี่ อวิชชา แล้วเปิ้นจัดอยู่ในจ๋ำนวนอริยบุคคล ก็คือพระตี้อยู่ในสุปฏิปันโน สุปฏิปันโนนี่ตี้เฮาสวดกั๋นน่ะ อัฏฐะจัตตาริปุริสายุคานิ สี่คู่ แปดบุรุษ นับเรียงตั๋วบุรุษได้แปดบุรุษ โสดาบัน ปฏิมรรค โสดาบัน ปฏิผล สกิทาคามิมรรค สกิทาคามิผล อนาคามิมรรค อนาคามิผล อรหันตมรรค อรหันตผล อันนี้ถ้าอู้กับป้อหนานป้อน้อยนี่ฮู้ก่า แต่ญาติโยมเขาตี้ฟังรายก๋านนี่อาจจะบ่ฮู้ อะหยังต้านพระครูอู้หยังบ่ฮู้ จะงงหน้อย อ่ะ บ่เป๋นหยัง ก้อยเฮียนฮู้ไป แต่ตี้ฮู้ตึงหมดนี่ เถิงแม้เฮาจะฮู้ตึงหมดนะ เฮาบ่ได้เอาไปปฏิบัติ มันก็บ่เกิดผลน่ะ คะแนนเฮา เฮาเอาปฏิบัติ โอปนยิโก น้อมเข้ามาใส่ตน จะเป๋นโสดาบันต้องละสังโยชน์สาม สังโยชน์สามข้อ คือสักกายทิฏฐิ วิจิกิจฉา สีลัพพตปรามาส ไต่ระดับขึ้นมา สกทาคามี ก็เอาข้อสี่ข้อห้าบวกเข้าไป กามราคะกับปฏิฆะ หื้อมันเบาบาง อนาคามี อันนี้ห้าข้อแรก ห้าข้อแรกนี่เป๋นอนาคามี ไปจ๋นเถิงพวกข้อปฏิฆะ อรหันตา ทั้ง 10 ข้อปฏิบัติได้ ทีนี้เฮาก็สำรวจตั๋วเองว่า บ่ต้องเอาสังโยชน์แล้ว เอาศีลห้านี่ก่า ในขณะตี้เฮาเป๋นปุถุชนน่ะ เฮาสำรวจตั๋วเองว่าศีลห้านี่แหละ ถ้าได้ศีลห้าครบ ปิดประตู๋อบาย อย่างอื่นก้อยว่ากั๋น ถ้าเฮาจะเอาโสดาบันนี่ ได้ว่า วิจิกิจฉานี่ก็ยังสงสัยอยู่อะ คุณป้อคุณแม่มีก่อ สวรรค์นรกมีก่อ บาปบุญคุณโทษมีก่อ เยียะ สงสัยในคุณพระแก้วเจ้าตังสามประก๋าน ก็ยังมาอู้อยู่ว่า ฟังกำธรรมกิ๋นพริกดำกับข้าวเยียะ วิจิกิจฉามันก็บ่ได้อะ จะไปได้อะหยังอะ มันบ่ได้อะ มันก็ สีลัพพตปรามาสซ้ำไปใหญ่ก้า มันก็ อะหยังตี้บ่เป๋นสรณะก็เอามาเป๋นสรณะเหียหมด ไหว้ตอไม้ ไหว้จอมปลวก ไหว้ต้นกล้วย เปิ้นตื่นอะหยังน้อยไป ไปตวยเปิ้น มันก็เลยมีเจ้าลัทธิแปลกๆ ออกมา อันเนี้ยสีลัพพตปรามาส นะ วันอื่นเฮามาอู้กั๋นเนาะ ก้อยมาฟังกั๋น ตี้จริงอู้เรื่องนี้ เอาก้าสักกายทิฏฐินี่ได้ชั่วโมงอะนะ ตี้จริงนะ ก้อยอู้ไปเนาะ ญาติโยม เพราะว่ามันต้องมีเรื่องราวมาเล่าประกอบ ญาติโยมต้านตังหลายก็เอามอกศีลห้านี่อ๋อนะ ปาอากามุสุเนี่ย ได้ปาอากามุสุนี่ก็สุดยอดแล้ว แล้วสำรวจผ่อแต่ละวันมีครบก่อ ขาดไปกี่ข้อ บ่มีก็ทำหื้อมี อี้นะ ถ้าวันนี้มีครบห้าข้อก็สบายใจ๋เนาะ อ้าว 0998366322 นะ 19 นาฬิกา 50 นาที เหลือเวลาแถม 10 นาทีเนาะ ขอบคุณเน่อ ป้อหลวงน้อยเน่อ เปิ้นได้โทรมา เปิ้นสนใจ๋ดีเนาะ โอ้ ดีก่ะ ญาติโยมเขาถามมา ถามมาก็ได้ตอบ มีเรื่องราวได้อู้ได้เล่า ดีเนาะ ถามมาเต๊อะนะ ถามมาก็จะได้อู้ไป เจริญปอน ฟังอยู่เด้อ อาจ๋ารย์ เออ ฟังอยู่ คนบ้านบุขอน่ะ จ๋ำได้ก่อ ได้ก่ะ จ๋ำได้เนาะ ยังบ่ได้สำเนียงนี้ ถามปัญหานั่นก็ดี ป้อหลวงน้อยนี่เปิ้น ใค่ถามหาปัญหาตลอดอะ ดีนะก่ะ ก๋ำลังใจ๋ป้อหลวงน้อยตวยนะ สำเนียงนี่ตึงมีปอสมควรอะ สำเนียงนี้ไม่ใช่ใคร เออ น่ะ อ้าว ยินดีเน่อ ครับ ไหว้สาครับ อยู่ดีมีสุข ก๋ำลังใจ๋ต้านอาจ๋ารย์ คนน้อย คนน้อย 0998366322 0998366322 อ้าว มีเข้ามาจะสนทนาอู้จ๋ากั๋นก็ขอเจริญปอนเนาะ แหม 10 นาที ญาติโยมฟังตางห้วยตองสักนี่มีก่อ มาค่ำอิ่มล่ำมีนะ ดักแซบ เตื้อไปโยนกั๋นเมื่อเจ๊าปู้น เมื่อเจ๊านี่ โอ้ กดแต่เน่อ มาค่ำเปิ้นถ้าจะเมา เมากิ๋นข้าวก่ะหา ถ้าฉะนั้น เมากิ๋นข้าว มือบ่ว่าง ปั้นข้าว บ่ว่างกดโทร โทรมาก็บ่ฮู้หยัง บ่ฮู้จะอู้หยัง ต้านอาจ๋ารย์ เอาไปเป๋นหยัง ก็โทรมาอู้จ๋ากั๋น แจ้งผลก๋านฮับฟัง ฟังสถานีไหนอยู่ตางใดก็ดีแล้ว ก็เดี๋ยวจะได้ลากั๋นแล้วนะ ออกก่อน 3 นาที เพราะว่าเตรียมเปิ้นเอาอาจ๋ารย์วรรณชัยมาละ เจริญปอน กราบไหว้สาเจ้า ถามพระครู จากตางใด จากบ้านป่าแงะเจ้า ป่าแงะ ป่าแงะเนาะ เจ้า ฟังชัดเจนดีก่อ ชัดเจนดีเจ้า เข้าใจ๋ดีเจ้า ก๋ำลังใจ๋เน่อ เข้าใจ๋เรื่องหยัง คือจุตุลุงอู้มาน่ะก่ะ เข้าใจ๋ดี เข้าใจ๋หมดก่อ เจ้า เออ โมทนาเน่อ เจ้า กราบไหว้สาเจ้า สาธุ อ้าว เจริญปอน กราบไหว้สาเจ้า ท่านพระครู ว่าจะได้ หนองผ้าขาวป่าซาง เจ้า ฟัง 98 แต่ว่าเมื่อค่ำฟังรายก๋านเกี่ยวกับฝนตกลงมาเนี่ยกว่า เออ ฟังจัดดีเนาะ เจ้า ฝนลงมาเหีย เออ เจ้า อ่ะ ตั้งใจ๋ฟังแหมใหม่วันนี้ เจ้า ยินดีเน่อ เจ้า ก๋ำลังใจ๋เจ้า กราบไหว้สา เจ้า แม่หลวงสายฝน จันทร์กุณะ บ้านหนองผาขาว ป่าซาง เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู อยู่ตี้ไหน เน่อ แม่คำมุน ป่าจัน อ๋อ เน่อ แม่มุน แม่คำมุนกะ เออ โอ้ เออ อัน ฟังแม่ขจัน ไปต๋อนนั้นน่ะเนาะ โห ดีอะ ไปต๋อนนั้นเนาะ ท่านพระครูเนาะ ได้กิ๋น ตี้ไหน เนาะ ตี้ไหน ไปอันนครศรีธรรมราชอะเนาะ เออ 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 เจ้า สุดท้ายนี่ไปอัน เมืองปานนี่ เนี่ย วัดหนองปงเนี่ยเนาะ ไปเมืองปานเนี่ยกะ เจ้า ไปเมืองปานเนี่ยเนาะ ถ้าตัดสินใจ๋ก็ได้ไปอะ น่าก็ตึงได้หันน่ะเนาะ เอ้า ตั้งท่ากั๋นแถมใหม่ เดี๋ยวก็คลี่คลายละ เจ้า หน้าตี้ตะวาวันซืนเนี่ย เมื่อวันตี้ 30 ไปเปิ้นเนาะ วัดอันนี่ก่อนเนาะ วัดเมืองปานเนี่ยเนาะ เออ แม่เมาะกะ แม่เมาะอะเนาะ ใจ้อะ ได้ไปสักกำ เป๋นหยังอะ อยู่บ้านใผบ้านมันก่อน เจ้า บ้านใผบ้านมันก่อน เจ้า กราบไหว้สาเจ้า สาธุ เข้ากำ เปิ้นเข้ากำ เข้ากำตึงตุ๊เจ้า เข้ากำตึงศรัทธา เจริญปอน อ๋อ เจ้า กราบ เออ กราบสวัสดีเจ้า ท่านพระครูเจ้า อยู่ตี้ไหน อ๋อ อันนี้อยู่ตี้จอมตองดอยแก้วเจ้า จอมตองดอยแก้ว โอ้ เจ้า ฟังชัดดีกา ชัดเจนดีเจ้า บ่ล่ำได้ยินนี่เนาะ เจ้า เออ โทรมาเป๋นก๋ำลังใจ๋เจ้า ฟังตึงวันแต่บ่ได้โทรมาสักเตื้อเจ้า อ๋อ ยินดีเน่อ เจ้า สาธุ สาธุ เออ อี้กา เจ้า ครับ โทรหากั๋นพ่องกา ฟังก็โทรมาพ่อง เจริญปอน ดอยแก้วจอมตอง อันนี้อยู่ตี้ไหน ฮะ โอ้ หือ หือ ฮะ หือ ฮะ อยู่เนี่ยกะ อยู่ตี้ไหน วังเหนือเจ้า เออ วังเหนือ บอกครบๆ บ้านหยัง บ้านฝาง เออ ได้ยินถี่อะแม่ อยู่นิ่มๆ กะ เออ อยู่นิ่มๆ จะไปต้วง จะไปดิ้น อู้ดีๆ บ้านหยัง ฝางเจ้า อะหยัง ได้ยินก็ตังป๋าย อะหยังก็ เออ บ้านหยังก็แม่ เราอยู่ลำปางเจ้า อ๋อ เจ้า วังเหนือลำปางกะ เจ้า บ้านกวางเด้อ บ้านกวาง เออ จื้อแม่หยัง จื้อแม่ลูนค่ะเจ้า แม่หยังก็ แม่ลูนเจ้า อ๋อ แม่ลูน แม่ลูนนะ แม่ลูนมาก่อนเปิ้น แม่ลูน ยินดีเน่อ ฟังแล้วม่วนใจ๋ ม่วนใจ๋ อ้าว สาธุ ฟังคนน้อย คนน้อย อ่ะ จะหมดเวลาละ เจริญปอน เจ้า กราบไหว้ อู้เวยเนาะ ลำปางอะ ฟังบ่ตันแน่ เจริญปอน อ้าว เจ้า กราบไหว้สาเจ้า อันนี้อยู่ตี้ไหน แม่ศรีจันทร์ บ้านห้วยส้ม ตำบลเจดีย์หลวง อำเภอแม่สวย จังหวัดเชียงรายเจ้า อี้กะ รายงานครบๆ อี้กะ ไปหื้อถามกำยัง กำยังเนี่ยใหญ่ ว่าครบหมดเลย ได้ฟังต๋อนสอง ต๋อนแรกบ่ได้ฟังกำเจ้า เออ เสียดายเนาะ เอาไว้วันเสาร์หน้า ได้มาฟังเจ้า กิ๋นข้าวก็ละอ่อนอยู่ เสาร์หน้าก็มาฟังกั๋นเนาะ เจ้า อยู่ดีมีสุข อันนี้แม่สวย แม่สวยเจียงฮาย เจดีย์หลวง ฟัง 94.5 แม่ขะโมเดิร์น 0998366322 เจริญปอน เจริญปอน ไหว้สาเจ้า แม่สุแก้ว ดงหาดนาคเจ้า ดงหาดนาค ได้ยินชัดดีก่อหา